ఒకరోజు ఉదయాన్నే చిన్న జాన్విక ఆకాశంలో మెరుస్తున్న ఒక ఇంద్రధనుస్సు వంతెనను చూసింది. ఆసక్తిగా, ఆనందంగా ఆమె దాని వైపు నడిచింది. అయ్యో, ఇది ఏ ప్రదేశం అని ఆమె ఆశ్చర్యంగా అడిగింది. జాన్విక ఎర్ర తలుపు దగ్గర తట్టింది. అక్కడ నుండి ఎర్ర యాపిల్ బాలుడు బయటకు వచ్చాడు. అతను చెప్పాడు, ఎరుపు అంటే ప్రేమ, ధైర్యం. జాన్విక చిరునవ్వుతో, ఎరుపు నన్ను బలంగా చేస్తుంది అని అంది. తర్వాత ఆమె నారింజ వీధికి వెళ్ళింది. అక్కడ ఒక నారింజ రంగు సీతాకోకచిలుక నాట్యం చేస్తోంది. అది చెప్పింది, నారింజ అంటే ఉత్సాహం, ఆనందం. జాన్విక కూడా రెక్కలు ఉన్నట్టు చేతులు ఊపుతూ నవ్వింది. పసుపు తోటలో సూర్యముఖులు చిరునవ్వులు చిందించాయి. అవి పాడాయి, పసుపు అంటే సంతోషం, సూర్యకాంతి. జాన్విక నవ్వుతూ, నేను సూర్యంలా వేడిగా ఉన్నాను. తరువాత ఆకుపచ్చ పార్క్ లోకి వెళ్ళింది. అక్కడ గడ్డి ఊగుతూ చెట్లు చెప్పాయి, ఆకుపచ్చ అంటే ప్రకృతి, శాంతి. జాన్విక చెట్టును కోవలించుకుని, నిన్ను ప్రేమిస్తున్నాను, పచ్చని ప్రపంచం అంది. తర్వాత నీలం సరస్సు దగ్గరికి వచ్చింది. నీరు ప్రశాంతంగా మెరిసింది. ఒక చేప బయటకు వచ్చి చెప్పింది, నీలం అంటే ప్రశాంతత, కలలు. జాన్విక నీటిలో చెయ్యి ముంచి చిరునవ్వు చిందించింది. ఊదా అరణ్యంలో మెరిసే పూలు మృదువుగా హం అనిపించాయి. ఒక సీతాకోకచిలుక చెప్పింది, ఊదా అంటే మాయ, ఊహాశక్తి. జాన్విక తెరుగుతూ, నేను పరి అయ్యాను. గులాబీ మేఘాలు క్యాండీ లోయపై తేలాయి. ఒక పెంక్ బన్నీ దుకుతూ వచ్చింది. అది చెప్పింది, గులాబీ అంటే ప్రేమ, మమకారం. జాన్విక దాన్ని కోగలించుకుంది. అయ్యో, ఎంత అమోఘం. గోధుమ పర్వతం పైకి ఎక్కింది. అక్కడ ఒక ఎలుగుబంటి చేతులు ఊపుతూ ఉంది. అది చెప్పింది, గోధుమ అంటే బలం, నిజాయితీ. జాన్విక నవ్వుతూ, నువ్వు నా బలమైన మిత్రుడు అంది. అప్పుడే మంచు తుఫానులు మృదువుగా కురిశాయి. ఒక పావురం వచ్చి చెప్పింది, తెలుపు అంటే పవిత్రత, శాంతి. జాన్విక ఒక మంచు రేకును పట్టుకుని నవ్వింది. ఆమె ఒక చీకటి గుహలోకి వెళ్ళింది. ఇది నలుపు, నిశ్శబ్దంగా ఉంది. ఒక చిమ్మచిక్కి వెలుగుతో చెప్పింది, నలుపు వల్లే నక్షత్రాలు మరింత మెరుస్తాయి. జాన్విక నవ్వింది, చీకటిలో కూడా వెలుగు ఉంది. అన్ని రంగులు కలిసి ఒక ఇంద్రధనుస్సు నదిగా మారాయి. జాన్విక దానిలోకి దూకి చల్లగా తడిసి నవ్వింది. అన్ని రంగులు కలిస్తే మాయాజాలం పుడుతుంది. రంగుల రాజు బంగారు కెరీటం ధరించి ప్రత్యక్షమయ్యాడు. అతను చెప్పాడు, నువ్వు ప్రతి రంగం అర్థం నేర్చుకున్నావు, చిన్నమిత్రమా. జాన్విక నమస్కరించి చిరునవ్వింది. రాజు ఆమెకు ఒక వెలుగైన రంగుల జాదూ కర్ర ఇచ్చాడు. ఇది తీసుకో, ఎక్కడికైనా వెళ్ళినా సంతోషం పంచు. జాన్విక దాన్ని ఊపింది. గాల్లో మెరుపులు మెరిశాయి. ఆమె పాడుతూ నర్తించింది. ఎరుపు, పసుపు, నీలం, పచ్చ. ప్రపంచం మెరుస్తుంది అచ్చమచ్చ. గులాబీ, ఊదా, గోధుమ, తెలుపు. రంగుల లోకం ఎంతో ముద్దు. జాన్విక కర్రను ఊపగానే రంగులు ప్రపంచమంతా వ్యాపించాయి. పూలు వికసించాయి, ఆకాశం మెరిసింది, నవ్వులు మార్మోగాయి. ప్రతి రంగు ప్రపంచం నుండి జంతువులు వచ్చాయి. ఎర్ర పక్షులు, పచ్చ కప్పలు, నీలి చేపలు. అందరూ జాన్వికతో కలిసి నాట్యం చేశారు. రంగుల వెలుగులు, మనసుల సత్యం. నవ్వు నేర్చుకో, ప్రేమ పంచు.